สวัสดีค่ะพี่น้อง มื้อนี้กะมีของมาเซอร์ไพรส์บ่าวยาวอีกแล้วนะคะพี่น้อง เป็นสิ่งที่เพิ่นอยากได้มาโดนแล้ว ขอมาโดนแล้ว อ้อนมาโดนแล้ว แต่ว่าบ่ให้เพิ่นซื้อเนาะค่ะ มื้อนี้ก็เลยสั่งมาเซอร์ไพรส์เพิ่นพี่น้อง นี่ มา สิพาไปเบิ่งใกล้ๆ นี่พี่น้อง กีตาร์เพิ่น ที่เพิ่นอยากได้ มื้อนี้ก็สั่งมาให้เพิ่นแล้ว แต่ว่าเพิ่นไปตกปลาบ่ทันมาเนาะพี่น้อง ก็สิเซอร์ไพรส์เพิ่น ก็สิเอาเสื่องไว้ก่อนเนาะค่ะพี่น้อง เดี๋ยวเพิ่นกลับมาสิเซอร์ไพรส์เพิ่น ตอนนี้ก็ทำการเสื่องไว้แล้วเนาะพี่น้อง ก็สิโทรหาเพิ่นบัดนี้ เบิ่งว่าเพิ่นสิรับสายบ่เนาะค่ะพี่น้อง ฮัลโหล อยู่ไส กำลังสิเมือ ไปอิหยังจะไปคักไปแหน่ บ่ฮู้ว่ามันค่ำมันมืดแหม ห่วย บ่เบิ่งเวลา บ่เบิ่งนาฬิกาบ่เดี๋ยวนี้ ก็สิไปม่วนแต่เจ้าของแท้ ลูกกับเมียอยู่เฮือนนั่น ก็สิจกตากินขี้แล้ว ก็สิม่วนแฮงแท้เดี๋ยวนี้ โอ้ ครับ ครับ เมียครับ เดี๋ยวผมกันเมียครับผม ไปนั่นได้ปานบ่ว่าดอก ฟ้าวมา ครับ ฟ้าวมาให้มันไวๆ ครับ ใกล้สิฮอดแล้วนะพี่น้อง เดี๋ยวสิให้เบิ่งว่าเพิ่นสิเป็นจั่งใด เวลาเพิ่นเห็นแล้วเพิ่นสิเป็นจั่งใดเนาะค่ะพี่น้อง มาแล้วพี่น้อง บ่ได้ล็อกบ่ มาแล้ว โอ้ย มาเฮือนถืกอยู่บ่ เอ้า มาเฮือนถืกที่ถ่ายอิหยัง ถ่ายซื่อๆ แหละ ถ่ายคนแบบเป็นหลักฐาน เอ้า ใช้ปลา ป้าบ่ได้ ไปอยู่หาสไตล์หยังล่ะ จนหมู่ฮอดมืดฮอดค่ำ โอ้ย สิฮอดมืดฮอดค่ำอิหยัง ไอ้บุญจันทร์เล่าอันนี้ซื่อ ๆ บ่ฮอดมืดฮอดค่ำ มาเบิ่งบ่เวลา จักโมงจักยามแล้ว ไอ้บุญจันทร์เล่าว่าอัน กินข้าวก่อนจั่งเมือ แล้วก็ กินข้าวก่อนจั่งเมือ เออ อิ่มแต่เจ้าของ สิแตกแต่เจ้าของ ลูกกับเมียสิกินขี้กะซ่างมันบ่ เออ สิกินขี้กะซ่างมัน จะได้ก็คึดฮอดคือเก่า แล้วก็ยังว่าไปหาปลาแหม หาปลาไสปลา ก็มันบ่ได้ แล้วเป็นหยังคือบ่ฟ้าวมา ฮู้มันบ่ได้ เป็นหยังคือบ่ฟ้าวมา โอ้ยเนาะ สิมาโอยน้ออีหยัง ฮะ สิมาโอยน้ออีหยัง โอ้ยเนาะ จี มันบ่ได้สิเฮ็ดจั่งใด บ่ได้ก็ฮู้จักฟ้าวมาตั่ว ฮะ บ่ได้ก็ฮู้จักฟ้าวมา บ่แม่นสิไปนั่งม่วนอยู่แต่เจ้าของ ลูกนั่นหามาหรือยัง มันกินข้าวกินน้ำหรือยัง มันอาบน้ำหรือยัง แล้วโอ้ย กินข้าวแล้วบ่ดิ ม่วนแต่เจ้าของแท้ ๆ โอ้ย จะอิหยังลูกเว้ย ยังว่าให้ไปแหน่ก็บ่ได้ ให้ไปแหน่ก็บ่ได้ ยังไปคู่มื้อ คู่มื้อ คู่มื้อ บ่เห็นได้ปลามาจักเทื่อ เออ เดี๋ยวนี้นะม่วนหมู่ติดหมู่แฮงเนาะ บ่อยากถ่ายแล้วบ่คลิปน่ะ คือเซาแล้ว เซาอยากถ่ายแล้ว ม่วนหมู่แล้ว หรือไปติดผู้ใด อยู่อันหม่องซีดเบ็ดน่ะ ไปติดผู้ใด สิติดไผ ก็ไปซีดเบ็ด ก็ยังว่าคนมักซีดเบ็ดแหม สิเฮ็ดจั่งใด โอ้ย เว้ย ก็เซามีเมียมีลูกติล่ะ สิมักซีดเบ็ด ไปอยู่กับเบ็ด กินกับเบ็ด อยากไปยามใดก็ไป อยากมายามใดก็มา มีคนนำฮ้ายนำด่า อิหยัง เจ้าเป็นอิหยัง เป็นคน เจ้าสิถ่ายไว้บ้าอิหยัง ถ่ายให้เจ้าเบิ่งสภาพเจ้า โอ้ งานการบ่เฮ็ด บ่ให้เฮ็ดอิหยังก็บ่เฮ็ด นั่น ผ้าห่มน่ะเอาไปซัก ของเจ้าของซัก ห่มน่ะเอาไปซัก ผ้าห่มอิหยังก็ ก็ผ้าห่มเจ้าของห่มน่ะ อุ้ย จะมาอุ้ยอิหยัง แล้วห่มคือฮู้จักห่ม บัดไปซีดเบ็ดคือฮู้จักเที่ยวไปโทนไป โอ้ย แต่ของเจ้าของเป็นหยังคือบ่ฮู้จักเอาไปซัก อิหยังนี่ ฮะ อิหยัง ไอ้เฒ่า ข้อยฝันไปอยู่บ่ดิ ฮะ อิหยัง ข้อยฝันไปอยู่บ่ดิ ฝันว่าหยัง ฝันก็ไปส่งเขาคืนติล่ะ เฮ็ดจั่งใดบาดนี้ เฮ็ดจั่งใด ฮะ เฮ็ดจั่งใดบาดนี้ ยี่ห้อหยังนี่ โอ้ย ยี่ห้อหยังก็เล่นไปเป็นหยัง สิมาหาแต่ยี่ห้อนั่นยี่ห้อนี่ ซื้อให้ได้ค่าคืบ สิเอาค่าศอกไปเดี๋ยวนี้ หนี หนี บ่ต้องมาหา หนี หนี รักเมียที่สุดเลย หนี เอา เอา สิมาเอาหยัง บัดนี้ถ้าไปซิดเบ็ดกลับมาค่ำ สิเอาไปวีถิ่มเข้าป่า สิไปจูดไฟถิ่ม เออ ขอบคุณพี่น้องเอฟซีนะครับผม ถามเอ้ยว่าจะถ่ายคลิปอีหยัง คาสกิ จักเล่นเป็นหือบ่ มีแต่แอ่วอยากได้ จักเล่นเป็นหือบ่ สวย สวยมากมากเลย ถูกใจเลยว่ายังไม่ได้ตั้งสายเลย ขอบคุณนะครับ